అందరికీ నమస్కారం అండి. చాలామందిని చూస్తూ ఉంటాం, వాళ్ళు మాత్రం హాయిగా పడుకుంటారు, పక్కల వాళ్ళు మాత్రం పడుకోనివ్వరు. ఎందుకంటే భయంకరంగా గురక పెడతారు కాబట్టి. మరి మీరు గురక పెడుతున్నారా? గురక విని ఇబ్బంది పడుతున్నారా? మరి అయితే ఈ చిట్కా పాటించి గురక సమస్య నుంచి బయటపడండి. మరి అదేమిటో ఈ బామ్మ చిట్కాలో చూడండి. దీనికి ముందుగా కావలసిన పదార్థాలు: ఆవు నెయ్యి అండి. ముందుగా కొంచెం ఆవు నెయ్యి తీసుకొని వేడి చేసుకోవాలండి. ఇది కొంచెం గోరువెచ్చగా అవ్వాలండి. ఇది గోరువెచ్చగా ఉన్నప్పుడు ఒక ముక్కులో 2 చుక్కలు, ఇంకో ముక్కులో 2 చుక్కలు వేసుకొని అలా పీల్చుకోవాలండి. ఇలా క్రమం తప్పకుండా 15 రోజులు వేసుకొని పీలిస్తే చాలండి, మీ గురక సమస్య నుంచి హాయిగా బయటపడతారండి.